చూద్దామని ఇక్కడికి వచ్చాము. ఇక్కడ వేరే పని నుండి ట్రంక్ రోడ్లోకి వచ్చాము అన్నమాట. హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మనం ఒంగోలులోని ట్రంక్ రోడ్ దగ్గర ఉన్నాము. ఈరోజు మాత్రం బాగా వర్షం పడింది పొద్దున్న నుంచి. ఒంగోలులో ఇక్కడ మన సిఎంఆర్ దగ్గర బాగా మునిగిపోయింది అన్నమాట. మునిగిపోయిందంటే వాటర్ రోడ్డు మీద మొత్తం డివైడర్ సగం వచ్చింది. చూద్దామని ఇక్కడికి వచ్చాము. ఇక్కడ వేరే పని నుండి ట్రంక్ రోడ్లోకి వచ్చాము అన్నమాట. ఇక్కడ నుంచి మనం బస్ స్టాండ్ దాకా వెళ్తున్నాము. అది చూద్దాం రండి. థ్యాంక్ యూ వెరీ మచ్. Let's go. షాపింగ్ మాల్ పెడతారు ఒంగోలులో. దాని శ్రీలలానే వచ్చింది మళ్ళీ. దెబ్బలు పడతాయి రాజా, దెబ్బలు పడతాయి, దెబ్బలు పడతాయి.
ఇండియాలో లేదు, యూఎస్ లో